語字真趣味，鄉親啊，原來喙媠，台語按呢寫，喙媠，華語的口才，台語就是喙媠。伊毋若生做一表人才，閣真有喙媠，莫怪真有查囡仔緣。有一句俗語：人食喙媠，魚食長流水。有口才，講話適當有分寸，人緣就會好。佇咧社會行動，自然就駛跤會行，比別人閣較有機會。就親像這个魚仔，靠活動的長流水會當維生仝款。另外，閣有俗語講一喙媠，二風水，就是咧講好喙媠比好風水閣較重要。啊，好頭喙是好喙，嘴巴甜。這个囡仔真好家教，真好頭喙，誠得人疼。啊，若好喙斗是不挑食，啥攏食。所以歹喙斗就是很挑剔，真揀食。今仔日的台語字，喙媠實在真趣味。